แต่อันนั้นเนาะ บ่าวต้อมเนาะ แล้วแต่ บ่าวต้อมต้องบอกนะ แล้วแต่ อันที่ถอนก็ต้องถอนพี่น้อง อันที่จิ้มก็ต้องจิ้ม สวย ตัวสวยก็สวยเนาะ ไอ้ตัวสวยๆแบบนี้ก็ต้องจิ้มออกมา จิ้มมันขาตัวนี้คือจุ่มอยู่ได้ จิ้มเปื้อนหมด เปื้อนหมดข้างล่าง ดอกสวยด้วย ฝนมาแล้วพี่น้องเอ้ย นั่นมาแล้วฝน เฮ็ดอีกแล้วจ้ะพี่น้อง เข้าป่าปาล์มแล้วจ้ะเนาะ เจออีกแล้วจ้า ครับ พามาเอาเห็ดปวกหัวดำพี่น้อง รื้อไปแล้วพี่น้อง รื้อไปก่อน ต้องรีบรื้อก่อนฝนมา ฝนสิตกแล้วจ้ะพี่น้อง อุ้ย กำลังงามเลยเนาะ บ่าวต้อมเนาะ รุ่นนี้ไม่ต้องใช้มีดแล้วพี่น้อง ถอนเอาแบบนี้เลยนี่ ฝนอยากตกอยู่ได้เมื่อคืนนี่เนาะ บ่าวต้อม แต่เจอเมื่อวานพอดีเลยพี่น้อง พอดีเลย จุ่มกับเมื่อวานก่อนนะเนาะ บ่าวต้อมเนาะ สวย ดอกสวยนะ อันนี้ก็ยังสวยอยู่เลยจ้ะพี่น้อง ฝนสิตกแล้วจ้า มืดฝนเนาะ บ่าวต้อมเนาะ มืดฝนนะ แต่ว่าเมื่อคืนนี่ก็ตกอยู่เลยจ้ะ แต่ว่าหังตกบ่แฮงเนาะ บ่าวต้อมเนาะ ตกก็ตกอยู่บ่แฮงเมื่อคืนนี่ ดอกแมงอยากกิน หอย อยู่กองทางจ้ะ หลายจุ่มอยู่เนาะ บ่าวต้อมเนาะ หลายจุ่มอยู่ ออกบ่รวมหมู่เลย ออกเป็นจุ่ม หักเอาพี่น้อง ยังแข็งอยู่เลยจ้ะ ยังแข็งอยู่ ดอกบักใหญ่เนาะ บ่าวต้อมเนาะ เบิ่งสะออนดอกนะเด้ บ่าวต้อมนะ เห็นปะ นี่ดอกสวยขนาดเลย บ่าวต้อมหักเอาเลยพี่น้อง เราไม่ต้องจิ้มอัน เพราะว่าขาก็เอาบ่ได้เลยเนาะ จ้า เนี่ยนะ ดอกนี่ยังสวยอยู่เด้อจ้ะ บ่าวต้อม ไอ้ที่ปวกกินก็ปวกกินพี่น้อง ดอกสวย เนี่ยเรียกเห็ดจูนใหญ่พี่น้อง เห็ดจูนใหญ่หรือเห็ดจูนน้อย นี่จ้ะ แล้วแต่บางโพนมั่ง บ่าวต้อม แล้วแต่ดินงามบ่งามนั่น แล้วแต่ สาวโล่งว่านะ ขาเป็นขาเลยอะ ขายาวเนาะตัวนี้เนาะ ดอกสวยด้วย ฝนมาแล้วพี่น้องเอ้ย นั่นมาแล้วฝน ดอกนี้สวยพี่น้อง กองอันรื้อทางเมื่อกี้นี่ทับออกนะ บ่าวต้อม ทำงานคือเก่าพี่น้อง ถึงจะเจอ บ่าวต้อมช่วงนี้ไม่ค่อยได้มีเวลาเดินหาพี่น้อง ทำแต่งานช่วงนี้ เร่งงาน ฝนก็ตกพี่น้องเอ้ย เร่งงานหนีฝนพี่น้อง มีอีกหนึ่ง สอง สาม สี่ หลาย ห้า อยู่เด้อ หกจ้ะ จุ่มพี่น้อง เดี๋ยวสาวลงถ่ายพี่น้องเพิ่นเบิ่งก่อน ลืมถ่ายบ่าวกล้อง บ่าวต้อมเมื่อกี้นี่ ทางพวกกะยังเด้อจ้ะพี่น้อง ฝากโพนพุ้นเนาะ บ่าวต้อมเนาะ อยู่ฝั่งพวกกะยังเด้อจ้ะ ยังเห็นขาวๆอยู่พุ้น เดี๋ยวค่อยไปดูฝั่งนู้น ไปเก็บเลย ฝนมาสาวลง บ่าวต้อมขอแบบนี้เลย นี่ ตัวนี้ นี่ ดอกยังสวย ยังแข็ง ยังสวย ยังแข็งนั่นแหละ รื้อออกเมื่อกี้นี่หักเมิดทางปะ นี่ สวยขนาดเลย มีเอฟซีทักมาขอซื้อพี่น้อง ช่วงนี้เห็ดยังออกไม่เยอะ ถ้าเยอะ จะให้เยอะจริงๆก็น่าจะช่วงประมาณเดือนกันยา เดือนกันยา เดือน 10 ป่ะ เดือน 10 นะ ประมาณนั้นแหละพี่น้อง เดือน 10 เดือน 11 เนาะ เดือน 10 ออกหลายอยู่ได้ทางปะ เดือนนั้นน่ะหลายพี่น้อง นี่จ้ะ อีกจุ่มนึงบ่าวต้อม รื้อกองทางเมื่อกี้นี่เอากระเด็นออกหมดเลย เสียดายเนาะ เสียดายนะ ที่บ่าวต้อมไม่ใช้มีดขุดเพราะอะไร เดี๋ยวเวลาเราขุดเนี่ย ดอกจะเปื้อนมากกว่านี้พี่น้อง เก็บเอาเลยบ่ เราต้องเก็บเอาแบบนี้เนี่ย อันเนี้ย ดอกสวยนะลุง รื้อออกเมื่อกี้นี่หัก แต่ก็ยังสวยอยู่ สวยแหละ เต็มตะกร้าของเราคือเก่าพี่น้อง สะออนเนาะ บ่เขี่ยขี้ดินออกเลยติ หักเกาะๆอยู่ เห็นไหมนะ นี่ตัวนี้ ระวังเหยียบเด้อข้างหลังนะบ่าวต้อม เบิ่งจาน อ้าว พาวจะหักบ่าวต้อมก็ได้ อ่ะ จิ้มมันเอาขาตัวนี้ คือจุ่มอยู่ได้ล่ะ จิ้มเปื้อนหมด เดี๋ยวมันเปื้อนกับข้างล่าง ดอกสวยๆ แสดงว่าอีกแปลงก็น่าออกพี่น้องเอ้ย แปลงไหน ที่ป้าต้อมเคยทำงาน นู่นอยู่ เบิ่งจ้ะ อีกที่นึง เต็มตะกร้าแล้ว มีแต่ดอกงามๆเลยจ้ะพี่น้อง ป้าต้อมก็ถือวักไปวักมาอยู่ เบิ่งนี่จ้ะ นี่ยังดอกสวย เห็นบ่ ลื้อออกเมื่อกี้นี่หักหมดพี่น้องจ้ะ นายเอาออกก่อน นั่นแหละ เนี่ย เวลาจิ้มเนี่ย ขี้ดินแบบเนี้ย ก็เปื้อนดอกหมดสาวลุง มืดฝนมาแล้วจ้ะพี่น้อง สู้เราเอาแบบนี้ดีกว่า เพราะให้เขาเกิด 2 วันแล้วเนาะ ป้าต้อมเห็นเห็ดนี่เนาะ จ้า ไว้ให้เขาเกิดรอบหน้าใหม่ ไอ้ตรงไหนที่ว่าต้องจิ้ม ต้องขุด มันก็ต้องขุดเอาเนาะ สาวลุง เห็ดนี่น่าจะออกเรื่อยๆนะป้าต้อม เริ่มแล้วแหละพี่น้อง เริ่มออกเรื่อยๆ รุ่นนี้ต้องดองแล้วพี่น้อง แกงก็หวานคือเก่าป้าต้อม โอ้ย มาแล้วจ้ะฝนพี่น้อง ฝนมาแล้วพี่น้องเอ้ย ดอกสวยอยู่ ไป จ้ะ ฝั่งนู้น เต็มตะกร้าของเฮาแล้วจ้ะพี่น้อง เข้าอีกฝั่งจ้ะ อีกฝั่งจ้ะพี่น้อง ตามป้าต้อมไปจ้ะ นั่นเด้ งามบ่จ้ะ จุ่มนี่ยังงามอยู่เด้จ้ะ ฝนมาแล้วพี่น้องจ้ะ มันจะฝนก็ได้ ขี้เน่าก็เน่าสาวลุง ขี้เน่าก็เน่า เน่าหมดตัวนี้ เน่า ออกก่อนมั้งเนาะ เนี่ยเน่า มันแข็งอยู่เด้อ บ่ได้เน่าตัวนี้หั่น ทอดแต่มีดอกเดียวแหละ อันนี้เน่า อันนี้ฝนมาอีกแล้ว เมื่อคืนนี่ก็ตกเลยจ้ะพี่น้องฝนนะ ตกทุกวันเลยพี่น้อง ตกจนเห็ดบานเห็ดเน่าหมดเลย จ้ะ อีกจุ่มนึง เนี่ย ตัวนี้ต้องจิ้มเอาแหละ ดอกยังสวยอยู่เลยตัวนี้ แล้วแต่อันนั้นเนาะ ป้าต้อมเนาะ แล้วแต่ ป้าต้อมต้องบอกนะ แล้วแต่ อันที่ถอนก็ต้องถอนพี่น้อง อันที่จิ้มก็ต้องจิ้ม สวย ตัวสวยก็สวยเนาะ ไอ้ตัวสวยๆแบบนี้ก็ต้องจิ้มเอาขาซะหน่อย ที่ว่างามหาแล้วแต่ดินเด้อพี่น้องจ้ะ เนาะป้าต้อม สวยๆเลย อันนี้ยังโพมอยู่จ้ะ ดอกสวย เต็มตะกร้าแล้ว โพนนี้ดอกสวยๆ พูมๆ เนาะป้าต้อมเนาะ นานๆ ได้เจอแบบดอกแบบนี้นะเนี่ยสาวลุง จ้า ที่พี่น้อง FC เพิ่นถามเข้ามาว่าเป็นหยังคือตอบช้าแท้ ป้าต้อมก็กับสาวลุงก็ขอโทษขออภัยด้วยจ้ะ เพราะป้าต้อมเพิ่นเฮ็ดงานเนาะ เฮ็ดงานพี่น้อง ต้องกลับมาตอบหลังเลิกงานตอนเย็นนะพี่น้อง บางทีก็ 2 ทุ่ม 3 ทุ่มแบบนั้นพี่น้อง ป้าต้อมไม่มีเวลาตอบเลยครับ ทำงานตัดปาล์มนี่แหละจ้ะ ตัดปาล์มพี่น้อง ตัดปาล์มนี่ตัดทางไหนแล้วแต่เนาะป้าต้อมเนาะ แต่งานเป็นงานหนักพี่น้อง แต่ได้ทำทุกวันพี่น้อง ดอกสวย มีอีกบ่ บ่หาทั่ว ฝั่งผู้ใดเจ้าหาทั่วแล้วบ่ ไม่มี ฝั่งนู้น ดูนะ มีแค่ตรงนี้ ดอกสวยๆเลย เบิ่งจ้ะ งามขนาดเนาะป้าต้อมเนาะ จ้ะพี่น้อง เต็มตะกร้าของเฮาแล้วจ้ะ แกงสู่ลูกสู่เต้ากินคือเก่าจ้ะพี่น้อง หม้อบักใหญ่พุ้นเด้อป้าต้อมเอ้ยนี่ ใช่เลย เต็มหม้อเลย เต็มหม้อเลย เข้ามาแล้วก็อย่าลืมกดไลค์ กดซับสไครบ์ กดไลค์ กดแชร์ในช่องบ่าวต้อม All New Channel ด้วยนะครับ ผิดพลาดประการใดขออภัยพี่น้อง ฝนมาแล้ว วันนี้บ่าวต้อมกับสาวลุงขอลาไปก่อนครับ วันนี้สวัสดีครับ สวัสดีจ้ะพี่น้อง หนีฝนก่อนพี่น้อง ไปแล้วจ้ะ ฝนมาแล้ว พิลึกแล้วจ้ะพี่น้อง ฝ